이거는 저희를 후원해주고 있나요? 네, 여기 네네네. 후원 명단이 있거든요. 아, 예, 뭐 그러면 보여줘도 될 것 같아요. 네네네. 네네네. 네. 감사합니다. 그럼 네. 이거는요? 그거는 뭐 괜찮을 것 같습니다. 이거 어떻게? 네, 아니 괜찮습니다. 그거는 네네네. 그럼 이거는 그리고 이거 영상 몇 명이 보겠어요? 저희 어머니밖에 안 볼 것 같아요. 괜찮아요. 네. 우리 열심히 찍는데? 네. 아니 가족들에게 좀 이렇게 좋아요와 구독까지는 아닌데 이거 단발성이라서 어쨌든 많이 봐주십사 좀 말씀 전해주셨으면 좋겠습니다. 자, 다음 코너로 넘어가 될까요? 네. 제가 벼르고 별렀던 이 자리는 이것을 위한 코너다, 아니 그 우리 방송이다라고 해서 야심차게 준비한 영화인데요. 코너 이름은 이진아. 이진아? 네, 약자입니다. 맞춰보십시오. 이진아. 이제 제 후배 이름이기도 하지만 이 영화는 진짜 아깝다. 줄여서 아. 자, 이진아 코너를 할 건데요. 자, 네. 이제 우리 프로그래머로서 얼마나 성향이 다르고 얼마나 막 터진다는 말이 써도 되는 건가요? 네. 아, 예, 그렇죠. 네. 제가 잘 써요. 박 터지게 싸운 게 중파가 있는데. 아니니까. 네, 네. 아까 뭐 피 터지기도 썼는데 저희가 20회 제주 여성영화제 상영작은 이따가 화기애애하게 얘기할 건데 이 부분에 있어서만큼은 네, 저희가 이 자리의 핵심입니다. 이 영화는 진짜 아깝다. 이진아 코너 제가 먼저 하겠습니다. 네. 아오바디 왜 반대하셨습니까? 편집장님, 아, 아오바디 감독님 이 훌륭한 저 아니에요. 저 아니에요. 이 훌륭한 영화를 아니에요. 네, 절대 이름을 얘기하시면 안 돼요. 감독님도 서운해할 수 있으니까. 편집장님 뭐가 아쉬우셨죠? 저는 달리기를 좋아하는데 달리기만 아니더라고요. 조금 이상한 좀 이상한 게 있어서. 아니 이게 제주분 아닌 사람도 보니까 뭐 표시 가급적인 호감이 뭔지 모르세요 있잖아요. 조금 네. 그러니까 취향이 문제이기도 하고 여성 영화에 대한 각자의 생각이 좀 있는 것 같습니다. 저는 이 영화는 약간 2년 있다가 풀면 좋겠다. 아직은 아니다. 2년 있다가. 예. 아, 2년 전에 틀거나. 네. 그러니까 지금은 아니라는 겁니다. 시기상조다. 시기상조라기보다 시기후조다. 시기후조다. 오, 오케이 오케이. 아. 오, 멋져요. 시기후조다. 후조시기다. 제주 여성영화제에서 상영하지 못했지만 곧 개봉이 이제 예정이니 아. 제주섬에서 만약에 개봉을 한다 그러면 제가 번개라도 하겠습니다. 아오바디 짱입니다. 네, 추천. 아 진짜요? 네. 양프로님 어떤 게 아쉬웠습니까? 이 영화 진짜 아깝다. 아쉬웠다고요? 아깝다 하는 영화. 아깝다. 양프로님이 보실 아오바디 얘기 계속하면 안 돼요? 아오바디 좋죠. 전 아오바디 정말 얘기 계속할 수 있습니다. 20분 할 수 있어요. 아, 저 아오바디도 까고 싶어가지고 감독님 죄송합니다. 최희서 배우의 그 열연이 그러니까. 그리고 이 영화는 다른 어떤 영화 대체 불가한 이야기를 하고 있잖아요. 어떤 부분이요? 아니 몸의 변화로 인해서 생활의 변화, 그러니까 보통 왜 뭐 심리적인 각성 그 다음에 뭐 이렇게 달라지는 거죠. 이건 진짜 말 그대로 딱 직관적으로 달리기 시작하면서 변화해서 삶의 변화로 이어지는 걸 정직하게 계속 찍어가고 얼마나 참신해. 보이던데? 근데 그게 되게 긍정적일 수도 있지만 한편으로 우리가 그 달리기 하면서 변화되는 외모가 되게 외모로서 그러면 날씬하면 당당해질 수 있는 건가? 그렇게 보였습니까? 아니 그렇게 예. 생각할 수도 있다. 아, 네네네. 측면이 있는 거예요. 네. 근데 이게 그러니까 운동이 네. 주는 삶이 주는 변화라고 얘기할 수도 있겠지만 한편으로는 그 보여지는 영화에서 이분이 되게 그 옷도 좀 헐렁하게 입다가 네. 이제 체형이 좀 변하면서 좀 타이트하게 그쵸. 변화시키고 네. 막 이런 것들이 나오잖아요. 네. 그래서 그런 측면에 있어서 저는 좀 이 영화가 이렇게 시사점이 좀 저는 좀 혼선이 오기도 했어요. 아, 네네네. 근데 저는 주프로님이 얘기하신 이 서사 구조 안에서 제가 자꾸 핸드폰을 만지는 거 머리가 나빠서 그 영화 검색하느라요. 근데 이게 95분짜리 영화인데 딱 그 말씀하신 그 서사 빼고 나머지